여름을 살려내야 돼 여름? 아, 이유는 모르겠지만 난 언제나 여름이란 계절을 좋아했답니다 불타는 태양, 뜨거운 모든 것들 정말로? 넌 뜨거운 데 가면 다 녹을 텐데 아니요 하지만 난 가끔씩 두 눈을 감고 여름이 오면 과연 어떨까 상상해보곤 해요 아 머리 날고 민들레 홀씨 날리면 눈사람 여름을 나는 법 보여줄 거야 손에는 음료수 나 백사장 위에 누워서 썬탠 한번 제대로 해볼 거야 뜨거운 여름바람이 겨울 몰아낼 거야 난 더우면 얼음이 어떻게 되는지 볼 거야 정말 난 궁금해 우리 친구들 생각이 정말 멋질 거야 여름날 눈사람 뜨거운 거 찬 거 반대지만 한 군데 담아도 어울리잖아 라타타타타다타로 겨울도 멋있는 계절이지만 난 여름이 좋다래 나는야 행복한 눈사람 살면서 힘이 들 땐 태양 아래서 열을 씻기는 꿈 꾸면서 잠아낼 거야 저 푸른 하늘 아래 모두 함께 있겠죠 보게 될 거예요 눈사람 노는 여름날 말해줘야 돼 그러지 마세요 여름날 자 갑시다 여왕님은 이쪽에 있어요 얼른 가서 여름을 되찾자고요 나도 같이 가 누군가 말해줘야 돼